ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณรจุ๊ต๋นจุ๊องค์ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมสาธุชน พุทธบริษัทตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมืองและสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาพระครูวัลลภ นามวงศ์พรหม ผู้อำนวยการสถานี ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชนต่างๆ ตี้ตางต้านผู้อำนวยก๋านได้ลิงก์สัญญาณเสียงธรรมนี้สู่ญาติโยมศรัทธานาบุญตังหลาย พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ พระมหาเถระครูบาอาจ๋ารย์พระสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์ ตลอดจ๋นญาติโยมศรัทธานาบุญตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์สถานีมรดกธรรมวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของแสงธรรมส่องใจ เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิศวัตร วรกิจโจ ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรมญาติโยมตังหลาย ตี้ได้เข้ามาแล้วได้แชร์เสียงธรรมนี้ สู่ญาติธรรมในกลุ่มเปื้อนๆ ของต้านตังหลาย รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมภาพพระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำเสียงนี้ เสียงธรรม เสียงสาระข้อคิดมาดีๆ มาปบมาปะกับทุกท่าน ตั้งแต่เวลานี้เป๋นต้นไป ก็ปะกั๋นวันนี้ อากาศก็เริ่มจะดีขึ้น ฟ้าฝนก็เริ่มหยุดพ่อง แต่บางตี้ก็ยังตกอยู่ อากาศยามนี้ก็จะเริ่มเย็นๆ ลงแล้วเนอะ เริ่มจะปรับจากฤดูฝน ก็จะเข้าสู่ฤดูหนาว ก็เหลือเวลาแถมประมาณเดือนกว่า ก็จะออกพรรษา ออกพรรษาแล้วก็จะเป๋นช่วงเข้าสู่เทศกาลสนุกสนานลอยกระทงนะ ตลอดจ๋นเทศกาลงานบุญต่างๆ วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกๆ ท่านเนอะ ทำกิจธุรกิจใดๆ ก็ขอหื้อสำเร็จสำเร็จผล แล้วก็ขอส่งจิตส่งใจ๋ไปยังปี้น้องศรัทธานาบุญ ตลอดจ๋นวัดวาอารามต่างๆ ตี้ได้ฮับผลกระทบจากภัยธรรมชาติน้ำท่วม บ่ว่าจะเป๋นตี้อำเภอแม่อาย อำเภอฝาง จังหวัดเจียงใหม่ หรือตางสายอำเภอแม่สายเอย อำเภอเมืองเอย หลายๆ อำเภอ ตางเจียงฮาย แล้วก็หลายๆ จังหวัด ต๋อนนี้ก็ทราบข่าวตางภาคอีสานก็เริ่มได้รับผลกระทบแล้ว ก็ขอส่งก๋ำลังใจ๋หื้อกับทุกๆ ท่านเนาะ เดี๋ยวมันก็ฝ่าฟันปัญหาเหล่านี้ไป เฮาได้รับผลกระทบมาหลายๆ อย่าง อย่างตี้ตุ๊ลุงได้บอกไป เฮาก็สามารถฝ่าฟันมันไป ทุกสิ่งทุกอย่างมันมีเกิดขึ้น ตั้งอยู่ แล้วก็ดับไป ภัยต่างๆ ตี้มันมานั่น เฮาก็ฝ่าฟันมันมาได้หลายด่านแล้วเนาะ แม้กระทั่งอย่างในช่วงโควิด โอ้ บ้านเมืองเงียบสงบทั่วโลก บ่ใจ้ก้าบ้านเฮา ไปไหนก็บ่ได้ กักบริเวณกั๋นหมด เฮาก็ฝ่าฟันมันไปได้ละ หมอกอุทกภัย ไฟน้ำท่วม เฮาก็คงจะต้องฝ่าฟันมันไปได้เหมือนเดียวกั๋น ขอส่งก๋ำลังใจ๋หื้อกับทุกท่านเน่อ ก็กระเดี่ยวต๊ายรายก๋านก้อยมาประชาสัมพันธ์แจ้งข่าวสารงานต่างๆ หื้อต้านตังหลายญาติโยมศรัทธานาบุญได้ฮับทราบกั๋นเนาะ ช่วงนี้ก็ฟังน้ำฟังธรรมกั๋นก่อน ขอสุมาอภัยเน่อ อากาศมันแปรเปลี่ยน กระเดี่ยวก็หนาว กระเดี่ยวก็ฮ้อน กระเดี่ยวก็ฝน ตุ๊ลุงก็เริ่มจะต้านบ่ไหว บางครั้งก็เพลียสุดๆ บางครั้งก็มีเสียงกระแอมกระไอ เริ่มจะไอ แสบคอ แสบหน้า แสบต๋าพ่อง เป๋นสิ่งบ่งบอกว่าผลกระทบจากสภาพอากาศต่างๆ ตวย ก็ประคับประคองกั๋นไปเป๋นวันเป๋นวันเน่อ อี่ป้ออี่แม่ญาติโยมศรัทธาเฮาก็เช่นเดียวกั๋น ประคับประคองกั๋นไปเป๋นวันเป๋นวัน อย่างตี้เปิ้นบอกไว้ ตื่นมามีลมหายใจ๋อยู่ก็ต่อสู้กั๋นต่อไป ตราบใดตี้หมดลมก็หมดเรื่องนะ ก่อนตี้จะได้เตสน์เตสนาธรรมก็ตั๊กตายปี้น้องญาติโยมศรัทธานาบุญตี้ได้เข้ามา แต่ว่านี่สุมาอภัย ก็ว่า เอ๊ะ มันหยังมาแปลกๆ วันนี้ดักปิ้งวินวอย เป๋นว่าชาร์จแบตเตอรี่ ถอดปลั๊กไฟออกแล้วก็บ่เปิดเครื่อง เอามาวางจ๋นจบรายก๋าน จ๋นออกไปฉันเจ๊าเสร็จ โอ้ มาผ่อเป๋นว่าโทรศัพท์บ่เปิด พอเปิดกำปอดเท่านั้น ปิ้งป้อง ปิ้งป้อง เออ เนี่ยแหละ สังขารธรรม ธรรมเฒ่าชะแลแก่ชรา ความจ๋ำเลอะเลือน ก็ต้องโต้ษตั๋วเก่าเนาะ ยกความดีหื้อญาติโยมตวย ก็ขอน้อมต้อนรับปี้หนานตี้สมเตปิน ปี้หนานตี้สมเจ็ดสีเน่อ เจริญปอนต้อนรับโยมแม่อุ๊ยน้องแฮกเกอร์ เจริญปอนต้อนรับโยมประภักดิ์ เจริญปอนต้อนรับโยมสลินทิพย์บุญเลิศ เจริญปอนยายเอ้ย โดยซิว เจริญปอนโยมปี้อ้ายสุภาพขันนาเน่อ ไหว้สาครับ สาธุ เจริญปอน เจริญปอนต้อนรับยายเพลินเปื้อนเกษตร ก่ำลังเข้ามาติดต๋ามฮับชมฮับฟังตางหน้าจอต๋อนนี้เนาะ ก็เดี๋ยวต๊ายรายก๋านก็ตั๊กตายกั๋นต่อเน่อ โยมทองคำ ทิวงศ์คำ ก่ำลังเข้ามา ก็มาฟังกั๋นต่อในเรื่องของสุวรรณพรหมา ตุ๊ลุงได้เตสน์เตสนาจบไปแล้ว 10 ผูก วันนี้ขึ้นสู่ผูกตี้ 11 เรื่องราวในต๋อนก่อนในผูกตี้ 10 ลำดับลำดามาเถิงตี้โพธิสัตว์เจ้า วรกิตติกา ดั้นด้นไปในป่าเขาลำเนาไพร จ๋นกระทั่งไปปบไปปะใส่อาสรมป้อฤๅษี แล้วก็ไปได้เตวีมเหสีมาแหมคน อันเป๋นเทพธิดาตี้เกิดมาในดอกบัว ป้อฤๅษีได้นำมาจุ๊บมาเลี้ยงไว้ จ๋นใหญ่โตใหญ่หน้ากล้าบานเป๋นสาวขึ้นมา แล้วก็ได้มาปบมาปะกั๋นกับวรกิตติกาโพธิสัตว์เจ้า เมื่อปะกั๋นโดยบุพเพสันนิวาส ทำบุญร่วมจาติในอดีตจาติปางก่อน ก็ได้มาปบปะกั๋น อู้จ๋ากั๋น เข้าใจ๋กั๋นเป๋นตี้เรียบร้อย ก็เลยตกลงปลงใจ๋กั๋นจะนำปาเอาปทุมมาปิ๊กไปอยู่ในบ้านในเมืองตวย ก็ล่ำลาป้อฤๅษี ป้อฤๅษีก็หันว่า เออ โดยบุญบารมีได้สร้างฮ่วมกั๋นมา คนเฮาได้สร้างบุญบารมีกั๋นมาจาใด มันก็ตึงบ่แคล้วบ่คลาดจากกั๋น มันตึงได้ปบได้ปะกั๋น สร้างกรรมสร้างเวรกั๋นมาก็เช่นเดียวกั๋น มันตึงบ่ไปไหน มันก็ต้องชดใจ๊กั๋นไป เป๋นกับเป๋นกั๋นไป เป๋นจาติไป พอตึงสองล่ำลาป้อฤๅษีเสร็จเรียบร้อยแล้ว ก็ได้นำปากั๋นปิ๊กจ๋นเถิงเมือง เข้าสู่เมืองปาราณสี ก็ได้มาปบมาปะกับเสนาอำมาตย์ข้าทาสเจ้าบริพารตี้มาคอยเฝ้าต้อนรับอยู่ แล้วก็ปาเอามเหสีใหม่ ก็คือ นางมเหสีตี้ได้นำปามาจากในป่าตวยตี้ป้อฤๅษี เอาเข้าสู่บ้านสู่เมือง แล้วก็ปากั๋นขึ้นห้องขึ้นบรรทมไป หมู่มเหสีเก่าๆ ตี้อยู่มาก่อน ก็ปากั๋นผ่อตวยก้นอยู่จ้องจ้องจ้อง โอ้ วันนี้หยังเอาเมียมาแหมละ เอามเหสีมาละ หมู่เฮาจะเยียะจาใด ปรากฏว่าเริ่มจะน้อยเนื้อต่ำใจ๋ ก็ปากั๋นอู้จ๋ากั๋น โอ้ เฮาอยู่ไปก็มีประโยชน์จะนะเนาะ ก็เลยปากั๋นล่ำลาปิ๊กบ้านปิ๊กเมืองของใผของมัน แล้วก็ไปบอกไปกล่าวหื้อป้อ ป้อก็แปลกใจ๋ พญาเจ้าเมืองแต่ละเมืองก็แปลกใจ๋ว่า เอ๊ะ ลูกสาวเฮาไปอยู่มันบ่ดีจาใดกา เถิงปิ๊กบ้านปิ๊กจองหมด ก็เลยปากั๋นมาถาม มาต่อมาทูลว่า เป๋นจาใด เมื่อก่อนไปขอไปหยังเอาลูกสาวเฮา เฮาก็มายื่นมายอหื้อ แต่ปายหลังมาได้เมียใหม่ มเหสีใหม่ เป๋นจาใดว่าลืม โพธิสัตว์เจ้าวรกิตติกาก็บอกว่า โอ้ ตั้งแต่นางมาอยู่ตวยก็บ่ได้หยังกั๋นเนาะ บ่ได้จิได้จี้ได้หยังกั๋นสักอย่างอะ แล้วก็แหมอย่างนึ่งก็คือ บ่ฮู้ว่า ลูกสาวเจ้าตัง ป้อเมืองเจ้าเมืองตังหลายเนี่ย บ่ฮู้ว่าจะมีศีลมีธรรมก่อ บริสุทธิ์ผุดผ่อง จะได้เป๋นสาวพรหมจารีก่อ เอาล่ะ ขึ้นมาสู่จุดนี้ โอ้ แล้วจะไปฮู้จาใด ว่ามันเป๋นสาวพรหมจารี เป๋นบุคคลบริสุทธิ์ผุดผ่องลอ จะเยียะจาใด พิสูจน์ได้จาใดอะ มันใจ้เหมือนอย่างอื่นโดยพิสูจน์ได้ด้วยเครื่อง แต่อันนี้พรหมจารีจะไปพิสูจน์จาใด ตี้นั้นก็มีพญา หรือว่ามีต๊าวพญาอำมาตย์ปุโรหิต ตี้ประจ๋ำพระราชวัง เปิ้นก็ฟังไปฟังมาก็ เอ๊ะ มีก่ะ มีวิธีปฏิบัติ ทดสอบดู เช็คดูว่าใผลูกสาวใผพ่อง เป๋นสาวพรหมจารินี พรหมจารี เยียะจาใด โอ้ ไปยากหยัง ดังไฟ ก่อกองไฟ แล้วก็หื้อเขาอธิษฐานจิต เตียวเข้ากองไฟหั้น ถ้าบุญมาวาสนาส่ง เป๋นญิงบริสุทธิ์ เป๋นญิงพรหมจรรย์แต๊ๆ ด้วยน้ำจิตน้ำใจ๋อันประเสริฐ ก็คงจะฝ่าฟันกองไฟหั้นไปได้ เปิ้นก่ำลังจะพิสูจน์ดูว่าใผลูกสาวพญาเจ้าเมืองใดจะเป๋นสาวพรหมจรรย์บริสุทธิ์ผุดผ่อง ด้วยก๋านเตียวเข้ากองไฟ ก่ำลังดังไฟกั๋นในต๋อนตี้แล้วก็จบลง วันนี้ก็มาฟังกั๋นต่อว่าเรื่องราวของสุวรรณพรหมมาจะเป๋นจาใด เจิญทุกท่านติดต๋ามสดับฮับฟังกั๋นในต๋อนต่อไป ณ โอกาสบัดนี้อันเป๋นผูกตี้ 11 ขอบคุณอนุโมทนาบุญกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำเน่อ ร่วมเป๋นเจ้าภาพปู๋จากัณฑ์เตสน์กัณฑ์ธรรมสุวรรณพรหมานี้ จ๋ำนวน 18 ผูก รวมตึงกั๋นพระเจ้าพระธรรม ตึงหมดตึงมวลเป๋นปัจจัยอยู่ 4,000 บาท อนุโมทนาบุญขอบคุณตวย มาฟังกั๋นต่อเน่อ ในผูกตี้ 11 ว่าจะเป๋นเรื่องราวจาใด นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า มีศีลบ่เศร้าฮักษา ปากั๋นมาน้อมไหว้อยู่ใก้ฟังธรรม หลีกหนีกรรมมวลหมู่ เปื้อหื้อได้อยู่สุขี สวัสดีไปหน้า บ่ต่ำจ๊าเคืองกา บัดนี้นาจักกล่าวเถิงต้านเต๊าเมืองปาราณสี ยะสะมีกว่าหมู่กั๋น หื้อเสนากู้เตียมใจ๋ ได้ก่อกองไฟใหญ่ดังกล่าวไว้หนหลังมานั้นแลนา ตี้นั้นเตจะนา อันว่าคนตังหลายฮู้ข่าวก็ปกเป่ากั๋นมาสู่ปาลาบ่จ๊า ส่วนว่าเจ้าฟ้าตังหลาย อันนั่งยายญาติแวดล้อมกั๋นว่าเขาพร้อมบรมวล กาละควรมาไขว้ เขาก่อกองไฟใหญ่เป๋นเปลวไฟแดงเขียววาบวาบ มีเสียงดังพะผาบบุญกลัว ลุกท่วมหัวกองใหญ่สูงเปียงไขว้เป้าตาน แล้วต๋นผู้บ้านต้านเต๊าก็บอกกล่าวขีญาว่า ดูรานางบุญนาเหย มวลหมู่สูจุ่งเตียวเข้าสู่กองไฟ แม่นนางได้ฮู้ตั๋วว่าต๋นมีผัวมาก่อน ถ้าเข้าบ่อนไฟฮ้อนจักสะต๊อนเถิงต๋าย ผู้ใดหมายเตียวไต่เข้ากองไฟใหญ่นั้นได้ ผู้นั้นไซร้บุญมีจักเอาเป๋นเตวีแนบข้าง ดังกำอ้างไขมาตี้นั้นนา นางนาฏต่างยายญาติเป๋นหมู่เตียวเข้าสู่กองไฟ ลางคนไปเข้าใก้ก็ฮ้อนไหม้เร่ร่น ฟั่งฟ้าวหนปิ๊กปอกรีบเตียวออกบัดเดี่ยว บ่อาจเตียวเข้าได้ก็ย้อนบาปใบ้มีนา ได้มุสาลวงล่อว่าบ่ได้ปิญาต่อจายใด แต่ปายในก่อนกี้ ญิงฝูงนี้มายา ถ้าลงใจ๋มาแต่ก่อน ไผบ่ห่อนจักหัน ตี้นั้นเต๊าหอจันทร์ยศอาจก็โอกาสกำไป ว่ามีญิงใดแถมพ่องจักเตียวต้องเข้ากองไฟ จะเอิ้นไปเป่าฮ้องดังทั่วต๊องสนาม ญิงหลายลามมวลหมู่เต้าดักอยู่ได้ได้ ตี้นั้นนางบุญไผหนอเนา งามบ่เศร้าปทุมมา ก็ยอมือสาขาบไหว้เซิ่งต้านไท้ปาราณสี แล้วจ๋ากำดีโอกาสว่า ข้าแด่มหาราชเจ้าฟ้า ตั๋วแห่งข้าขอทดลอง เตียวเข้ากองไฟแดง แม่นบุญแฝงหลายจาติบ่ได้ขาดเสียกั๋น ข้าเตี้ยงผันไปรอดบ่มวยมอดเป๋นผี ก็เป๋นผีย้อนอัคคีฮ้อนไหม้แลนา กั๋นนางถอยว่าทูลสาร ก็อธิษฐานขาบไหว้ ยอมือใส่เกศกล้าเอา อธิษฐานเล่าในใจ๋ว่าแม่นบุญใดจาติก่อน อันข้าน้อยอ่อนกระตำมา บ่ไกลกล้ากล้าอาจกล้อย กั๋นว่าข้าน้อยเตียวไปเข้ากองไฟแดงกล้า ขอหื้อข้า ป๊นจากต่างตุ๊กข์ยากอันตราย ไฟฮ้อนหลายไหม้หมาด จะได้ปาดกายา นางปทุมมากล่าวแล้วก็ระนึกเถิงป้อแก้วฤๅษี แล้วลุกจากตี้บัดเดี่ยว ย้ายบัดเดี่ยวไปสู่ยังตี้อยู่กองไฟ อัศจรรย์ใจ๋ใจ้จ้า ไฟแดงกล้าเยียะแยกเป๋นตางผ่าแหวกดีหลี นางบุญมีเตียวผ่าน บ่สะต้านเกรงกลัว ไฟบ่ต้องตั๋วสักหยาด จุมเต๊าราชตังหลาย คนญิงจายมวลหมู่ อันเฝ้าอยู่เล็งหัน เขาอัศจรรย์บ่น้อย ต่างกล่าวถ้อยขีญา ว่าตั้งแต่เกิดมาปูนอี้สัง สิ่งดังนี้บ่หันใน บ่มีใผแต๊เล่า เตียวไต่เข้าไฟแดง รอยบุญแฝงสร้างไว้ นางจึงได้สวัสดี ส่วนเต๊าปาราณสี ยศอาจหันนางนาฏเตียวไต่เข้ายังไฟกองใหญ่ บ่ฮ้อนบ่สะท้อนกายา เต๊ามนัสสาจมจื้น ปีติตื่นเจยบาน จึงปาน้องครานน้อยนาฏขึ้นผาสาทหอจันทร์ ก็มีวันนั้นแลนา ตี้นั้นพญาตังหลายมวลหมู่ 101 อยู่หัวเมือง โยธาเรืองถ้วนหน้า พร้อมตังไพร่ฟ้าประชา ก็อุสสาภิเษกอดิเรกทูลควรยังเต๊าหอจันทร์ยศอาจ หื้อนางนาฏปทุมมา เป๋นจายาฮ่วมเต๊า ผาบแผ่นดาวปาราณสี ก็มีหั้นแลนา ตะโต ปัฏฐายะ แรกแต่นั้นไปไปนา นางนอดลาปทุมมา ทรงคับผ่าต๊องใหญ่ 10 เดือนไขว้เป๋นตรา ก็ผาสูติบุตราคนเก๊า รูปบ่เศร้าเป๋นจาย ป้อแม่หมายฮักขอดเจ้าน้อยยอดบุญมี เต๊าปาราณสีผู้เป๋นป้อ ก็ใส่จื้อหน่อลูกน้อย ว่าเจ้ายอดสอยโบกขรปัตตะ ก็ย้อนปาบ่ละของดี คือเอานามวีวิเศษมาเป๋นเก๊าเหตุต๋ามนาม เจ้าต๋นงามหน่อไทย บ่เมื่อยบ่ไข้หนาวใน จ๋ำเริญวัยคืนใหญ่ ปอย่างได้ไปมา นางบุญนาหน่องเนา ซ้ำทรงคับพระเล่าหนสอง อดใจ๋ปองค่ำเจ๊า 10 เดือนเข้ามารอด นางน้อยยอดบุญนา ก็ผาสูติบุตราลูกน้อย งามสอยร้อยเป๋นญิง ฮูปเป่าปิงสง่า กระเบ็ดหน้ากวนจม สองอุดมป้อแม่ จึงใส่จื้อแผ่แถมสะหลี หื้อสวัสดีไปนา ว่านางหน่อลาสัปปะกิ เหตุนางทะลิมาเกิด ฮ้องละไห้ร้องไห้บ่เหือดนานาม ควรจิ่งนำส้มป่อยมาหื้อนางหน่อน้อยบุญมี จิ่งอยู่ดีเตี้ยงเต๊า ตุ๊กค่ำเจ๊าเจยบาน ย้อนนามะขานกล่าวถ้อย จิ่งจื้นจอยสวัสดี ก็มีดังนี้แลนา โส อาวัตติตวา โสรัสสะ อุโกณกระ สิปะกุณัง ปะหุปิตัง เต ปุคคละ อัญญะมัญญัง สีลปัตโต โส อันว่าเจ้าโบกขรปัตตะหน่อไท้ อายุได้ 16 ปี๋ กายะมีองอาจ ฮู้กึ๊ดขวาดคะนิงใน ว่าคนผู้ใดใหญ่น้อย กุณบ่ห้อยกับตั๋ว หลงเมามัวแอ่วเล่น บ่เข้าเส้นยายาม ก๋านนานำ อย่าจะรีบไปนา แสวงหายังโมกขา อาจ๋ารย์ผู้มีญาณฮู้แจ้ง เป๋นเก๊าแห่งสรรพวิชา เจ้าบุญหนากึ๊ดแล้วใจ๋ผ่องแผ้วเจยบาน จิ่งไปทูลสารก้มเกล้า ไขบอกเล่าขีญา จะสั่งลาป้อแม่ แล้วกล่าวแก่กำดี ว่าข้าแด่บุญมี เฮย เป๋นเจ้า ข้าลูกเต้าขออำลาจากพังกาตี้อยู่ ไปหากำฮู้วิชา ตี้ตักกศิลาแก้วกว้าง กั๋นสมใฝ่อ้างดังหมาย จักผันผายปิ๊กคืนสู่ยังตี้อยู่เดิมอ่อน ขอผู้ทอนป้อและแม่อนุญาตแผ่ไปดีแด่เต๊อะ ตี้นั้นเจ้าวรกิตติกา ผู้เป๋นป้อคะนิงต่อยาวไก๋ ก็ดังกำไขกล่าวอ้างต๋น เจ้าจ๊างธิราชก็อนุญาตต๋ามดี แล้วไขว่าตี้ตานต่อ ว่ากั๋นเจ้าน้อยหน่อจักไป อยู่แดนไก๋ต่างนา เฮียนวิจากว่าจูหนุน ตังสิบปะกุลแล้วไส้ ขอเฮียนได้ดังหมาย มีโจคหลายเตื้อมธรรมะ เตียมแถมได้ล่วงล้ำภัยมาร สุขสำราญจื้นจอย สมใฝ่อ้อยใจ๋หมาย กั๋นเต้าบุญผายกล่าวแล้ว เจ้าหน่อแก้วบุญหนา ก็จะสั่งลาขาบไหว้ป้อแม่ไท้ตังสอง ใค่จะป๋องตานเล่าว่าข้าลูกเต้าจักไปอยู่แดนไก๋ต่างนา บ่เนิ่นจ๊าจักปิ๊กคืนมา จะสั่งลาเมียนแล้ว เจ้าหน่อแก้วบ่จ๊า สะปายดาบกล้าคมใส่ ออกห่อใจ๋เตียวไต่จากเวียงใหญ่ปาราณสี ลัดดงรีเถื่อนทอง บุบุญต้องดงเขียว ไปต๋นเดียวใจ๋ใจ๋ เข้าป่าไม้ดงไพร กันว่าค่ำไหนจอดยั้งหัน แจ้งแล้วก็ดันป่าใหญ่ 15 วันไขว้เป๋นหมาย ก็ปะใส่ใจ๋หนุ่มนาเอา จื้อว่าเจ้าปิต๋า อันเป๋นลูกพญายศอาจแห่งเมืองมัตตราชบุรี จักแสวงหามนต์ดีกับต๋นเป๋นมงคลบ่ไร้ ดังกล่าวไว้หนหลังมา กันสองข้าบุญใหญ่มาปะใส่จอมกั๋น ต่างก็มาไขปันกล่าวอู้ว่า จักไปสู่ตะกะศิลา เขาหากปิญาจื้นจ้อย ไขกล่าวถ้อยปันหมาย ว่าขอเป๋นสหายมิตรแ แก้ว บ่คลาดแคล้วเสียกั๋น แม้นรอดวันไปหน้า ภัยตกต่ำจ๊าเคืองขี หรือได้เป๋นดีนั่งเต้า เฮาสองเจ้าสหาย บ่ดูดายปางเป่า เป๋นเต้าเต้าเสมอกั๋น มีอันได้ปั๋นยอยื่น โดยใจ๋จื้นยินดี แล้วสองบุญมีหน่อเนา ก็ปากั๋นไต่เต้าดงขวาง เตียวต๋ามตางป่าไม้ นับอันได้ 7 วัน จิ่งผายผันไปรอด เวียงแก้วยอดตักกศิลา ก็มีวันนั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จาฮ้องเหตุธรรมเตสนา สุวรรณพรหมา ผูกตี้ 11 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา สุวรรณพรหมา ลำดับลำดามาเถิงยังผูกตี้ 11 ต๋อนตี้ 1 ตุ๊ลุงได้นำมาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟัง ก็ขอโป่งวางไว้เต้าอี้ก่อนเนาะ แล้วก้อยติดต๋ามฟังกั๋นไปเป๋นต๋อนเป๋นต๋อนเน่อ ค้างแหมเจ็ดผูกป๋าย มีตึงหมดตึงมวลกั๋นอยู่ 18 ผูก ต๋อนนี้เดินต้าเดินตางมาเถิงผูกตี้ 11 เรื่องราวจะเป๋นจาใดติดต๋ามฟังไปกั๋น แล้ววันต่อไปตุ๊ลุงจะเอาต๋อนนี้ไปสรุปหื้อฟังเน่อ วันนี้ยังบ่สรุปเตื้อ ก็เดี๋ยวสรุปแล้ว แล้วก็ต๋อนหน้าก็ลืมว่ะ เพราะฟังกั๋นหลายเรื่องหลายผูก ครูบาอาจ๋ารย์นักจัดรายก๋านก็นำมาเตสน์หื้อได้ฮับฟังกั๋น ก็ติดต๋ามฟังกั๋นไป ติดต๋ามเป๋นก๋ำลังใจ๋กั๋นไปเน่อ ขอบคุณอนุโมทนาบุญ ทั้งผู้ฟังตี้ฟังตางบ้าน ทั้งญาติโยมตี้ติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์ เป๋นก๋ำลังใจ๋กั๋นโดยดีเสมอมา ตุ๊ลุงได้ฮ้างเวลาไว้หน่อย เพราะว่ายังมีข่าวสารภารกิจตี้จะต้องนำมาแจ้ง นำมาอู้จ๋ากับญาติโยมศรัทธาอยู่เนาะ ก่อนอื่นก็ต้องขอบคุณกับทุกท่านแถมครั้งนึ่งเน่อ ญาติโยมครูบาอาจ๋ารย์ตวย สืบเนื่องจากตี้วันนี้ หรือว่าเดือนนี้เป๋นเดือนแห่งความกตัญญูเน่อ ตี้ตุ๊ลุงได้นำเรียนแจ้งญาติโยมตังหลาย เดือน 12 เป๋นเดือนแห่งก๋านทำบุญกตัญญูกตเวทิตา ต่อผู้มีพระคุณ บ่ว่าจะเป๋นปิตามารดา ป้ออุ๊ยแม่หม่อน ครูบาอุปัชฌาย์อาจ๋ารย์ เปื้อนฝูง ภริยา สามีกา ลูกเต้า ตี้ได้ล้มหายต๋ายจากไป เดือน 12 มาจุจอดลอดเถิง เปิ้นก็จะมีก๋านทำบุญสุนตาน ต๋ามแต่ละท้องถิ่นแต่ละท้องตี้ บางตี้เปิ้นก็ตานสลากภัต สลากหลวง สลากน้อย ว่ากั๋นไป บางตี้ก็ตานสังฆตาน บางตี้ก็ตานธรรม บางตี้ก็ขันข้าวขันน้ำ แล้วแต่บริบทตี้ตางตุ๊เจ้าเปิ้นจะนำปาไป ในงานใหญ่ๆ สลากใหญ่ๆ นั้น ก็มีตี้วัดพระธาตุเจ้าหริภุญชัย จังหวัดละปูน เปิ้นก็เยียะกั๋นมา ทำกั๋นมา ดากั๋นมาได้ 5-6 วันเข้ามาแล้วเนาะ จะไปสิ้นสุดกั๋นปู้นวันตี้ 17 17 18 ก็เก็บครัว เป๋นงานสลากย้อม เปิ้นแป๋งต้นใหญ่ต้นหลวงกั๋น ก็เจิญไปฮ่วมกิ๋นฮ่วมตานเน่อ ตี้วัดพระธาตุหริภุญชัย แล้วก็บนวัดพระธาตุเจ้าดอยสุเตพเฮา ในเมตตาบารมีของพระเดชพระคุณหลวงป้อท่านเจ้าคุณพระธรรมเสนาบดี หลวงป้อรองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าดอยสุเตพ ก็ได้นำปาศิษยานุศิษย์ ญาติโยมป้อออกแม่ออกศรัทธาทั่วสารทิศ ฮักษาฮีตฮอยประเวณีก๋านตานสลากภัตเช่นเดียวกั๋นเน่อ สลากบนดอย ใผจะไปฮ่วมกิ๋นฮ่วมตาน แป๋งก๋วยสลาก แป๋งต้นสลาก ขึ้นไปฮ่วมกิ๋นฮ่วมตานได้ ในวันเดือน 12 เป็ง ก็คือวันตี้ 17 นี้ วันฮือเนาะ ไปฮ่วมกิ๋นฮ่วมตานกั๋นได้เน่อ หลายวัดหลายวาตี้เปิ้นมีก็ไปฮ่วมกั๋นได้ ตี้วัดวังสิงห์คำ วัดตุ๊ลุงนี่ ก็จะได้มีกิจกรรมงานบุญ เฮาปี๋นี้จะตานสังฆตาน สังฆตานใส่บนเฮือสำเปา ล่องลอยนาวาส่งไปหื้อดวงจิตวิญญาณบรรพบุรุษบรรพชนเฮา เพราะนั้นญาติโยมตังหลายใค่มาฮ่วมกิ๋นฮ่วมตานตวยก็มาได้เน่อ แป๋งสังฆตานจะเป๋นอะหยังก็ได้ คนละชิ้นสองชิ้น อุทิศบุญกุศล หรือจะฝากปัจจัยหื้อฮอมตางวิทยุตางโอนเข้ามาก็สุดแล้วแต่สะดวก อำนวยความสะดวกหื้อญาติโยมตังหลายเน่อ วันตี้ 17 นี่ก็จะมีก๋านตานต้นเงินตวย อันมีอย่างตี้ได้บอกไปของป้ออาจ๋ารย์บุญมา แม่ตูนแก้ว ทาคำแปง ต้าน ผอ. ถนอม ครูจิตรา ทาคำแปง พร้อมลูกหลาน แล้วก็ของโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ เปิ้นก็จะแห่ต้น ซึ่งต้นนี้เป๋นปัจจัยตี้เปิ้นฮับเป๋นเจ้าภาพวางศิลาฤกษ์ตวย ก็จะนำมาตานในวัน 12 เป็งก่อน นำเรียนแจ้งญาติโยมตังหลายเน่อ ใค่จะฮ่วมก็ฮ่วมได้ แถมข่าวนึ่งตี้ตุ๊ลุงได้นำเรียนได้เจิญจวนสาธุชนญาติโยม นั่นก็คือซับน้ำตาผู้ประสบภัย ซึ่งตางคณะสงฆ์อำเภอเมืองเจียงใหม่ โดยก๋านนำของพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระภาวนาธรรมาวิรัตวิปัสสนาจารย์ เจ้าคณะอำเภอเมืองเจียงใหม่ ได้มีมติหันชอบตี้อาตมาภาพตุ๊ลุงในฐานะตี้ขึ้นมาดำรงตำแหน่งรองเจ้าคณะอำเภอเมืองเจียงใหม่ฝ่ายสาธารณสงเคราะห์และศึกษาสงเคราะห์ จื้อก็บ่งบอกละ สาธารณสงเคราะห์ ศึกษาสงเคราะห์ มีหน้าตี้สงเคราะห์อนุเคราะห์จ้วยเหลือภัยต่างๆ ถือว่าสงเคราะห์ญาติโยมศรัทธาต๋ามก๋ำลัง ก๋านนี้ก็ได้นำเรียนพระเดชพระคุณหลวงป้อเจ้าคณะอำเภอ ก็ได้มีความหันชอบอนุมัติหื้อได้ดำเนินก๋านปกเป่าข่าวสารเจิญจวนญาติโยมศรัทธาตลอดจ๋น ขอเมตต๋าตางครูบาสังฆะเถระเจ้าจุวัดจุวา ในเขตปกครองอำเภอเมืองเจียงใหม่ หรือต่างอำเภอ ตี้จะได้หันความสำคัญซับน้ำตา สงเคราะห์อนุเคราะห์จ้วยเหลือผู้ประสบภัยน้ำท่วมตี้อำเภอแม่อาย และตางแม่สายเจียงฮาย ก๋านนี้ก็ได้ประชาสัมพันธ์ข่าวสารหื้อกับญาติโยมตังหลาย ครูบาอาจ๋ารย์ต้านเจ้าเนาะ ก็ได้ฮับเมตต๋าได้ร่วมโมทนาบุญมา ก็กราบขอบพระคุณในเมตต๋าบารมีธรรม พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระภาวนาธรรมาภิรัตน์ หลวงป้อเจ้าคณะอำเภอเมืองเจียงใหม่ ประธานก๋านดำเนินงาน ได้เมตต๋าสงเคราะห์ปัจจัยจ๋ำนวน 10,000 บาทถ้วน พร้อมกับด้วยข้าวสาร ข้าวสารแหม 50 ถุงใหญ่ ถุงละ 5 ลิตร 5 ลิตร มอบหื้อกับจ้วยเหลือผู้ประสบภัย นอกจากนั้นก็กราบขอบพระคุณในเมตต๋าบารมีธรรม หลวงป้อต้านพระครูสุวิมลธรรมรักษ์ หลวงป้อเจ้าอาวาสวัดลอยเคราะห์ อำเภอเมืองเจียงใหม่ ร่วมบริจาคปัจจัย 3,000 บาทถ้วน อนุโมทนาบุญขอบคุณตวย นอกจากนั้นก็ขอบคุณอนุโมทนากับโยมแม่เพ็ญศรี ถาอ้าย พร้อมครอบครัว บ้านสันทรายน้อย บ้านสันทราย อำเภอสันทราย ตะวาได้นำเอาเสื้อผ้า ซึ่งเป๋นเสื้อผ้าใหม่ จ๋ำนวนสี่ถุงใหญ่ ก็ประมาณสัก 300 กว่าชุด นำมามอบเปื้อตี้จะได้แจกแจงใส่ในถุงยังชีพ แจกญาติโยมตวย ขอบคุณเน่อ เมื่อก่อนเปิ้นก๊าขายผ้าใหม่ ต๋อนนี้เปิ้นเลิกกิจก๋านไป ก็เลยนำมาถวาย เปื้อนำไปเป๋นสาธารณสงเคราะห์ ขอบคุณกับโยมแม่เพ็ญศรี ถาอ้าย พร้อมครอบครัวลูกหลานแหมกำเน่อ ได้ร่วมโมทนาบุญ ขอขอบคุณอนุโมทนาบุญกับโยมบุญรัตน์ โยมแม่อ้ายบุญรัตน์ โยมแม่จันทรา กาวิละ บ้านวังสิงห์คำ ก็ร่วมถวายบริจาคปัจจัย 200 บาท อนุโมทนาบุญขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ ร่วมบริจาคปัจจัย 1,000 บาท ขอบคุณอนุโมทนาบุญกับโยมประชิด โยมแม่ศรีพร ท่านทนายสุธี ทองทิพย์ ร่วมทำบุญ 1,000 บาท อนุโมทนาบุญกับคุณโยมปี้อ้ายณัฐพจน์ จักรนรินทร์ บ้านสารปีเน่อ ร่วมทำบุญจุลกฐิน ตี้วัดวังสิงห์คำ สองก๋อง เป๋นจ๋ำนวนเงิน 2,000 บาท แล้วก็ร่วมบริจาคจ้วยสงเคราะห์น้ำท่วมแถม 300 บาท สาธุอนุโมทนาบุญตวย ขอบคุณกับป้อสุวรรณ อินใหญ่ คุณโยมณัฐวุฒิ อินใหญ่ นักเรียนนายร้อย จปร. ปี๋ 44 ร่วมทำบุญปัจจัย 1,000 บาท ขอบคุณโยมแม่สน ใจใหญ่ เจียงคำ พะเยา ร่วมทำบุญ 200 บาท อันนี้เป๋น ขอบคุณอนุโมทนาบุญกับโยมแม่อารี สดับ ร่วมทำบุญ 100 บาทเน่อ อนุโมทนาบุญขอบคุณตวย รายจื้อตกหล่นจาใดก็แจ้งตุ๊ลุงตวยเน่อ ก็จะฮับประชาสัมพันธ์ไปแถมประมาณสักวันสองวันเน่อ ส่วนก๋านตี้จะรวบรวมทั้งหมดไปร่วมก็คงจะเป๋นหลังเดือน 12 เป็งแล้ว หลังเดือน 12 เป็ง ช่วงนี้ก็ยังมีหน่วยงานราชการคณะสงฆ์หลายอำเภอ เปิ้นก็หลั่งไหลกั๋นไปจ้วยอยู่ ก็เข้าใจ๋ว่ายังปอตี้จะประทังสงเคราะห์ปี้น้องผู้ประสบภัยไปอยู่ เฮาก็ไปหลังๆ ก็ยังตันยังได้อยู่ บ่ใจ้ว่าโหล่ก็ล่มๆ กิ๋นก็บ่ตัน ใจ๊ก็บ่หมด ก็เดี๋ยวมันก็จะเสีย เพราะว่าต้องใจ๊เวลา เปิ้นฮ้องว่าสงเคราะห์จ้วยเหลือ อะหยังก็ตี้ภาษาตางราชก๋านเปิ้นใจ๊อะ หลังจากตี้เยียวยา เปิ้นฮ้องกำว่าเยียวยา หลังจากตี้วิกฤตต่างๆ มันผ่านไป มันก็ต้องมาล้างบ้านล้างจอง โอ้ สะปะกว่ามันจะแล้วนี่ บ่ใจ้ง่ายๆ เพราะนั้นบ่ต้องว่า โอ้ อย่ามาจ๊าตุ๊ลุงนะ ช่วงนี้เปิ้นก็มีปันเรื่อยๆ อยู่ ต๋ามตี้เฮาผ่อข่าวเนาะ ก็ต๋อนนี้ได้ออกหนังสือขอเมตต๋าครูบาอาจ๋ารย์ทุกวัด 135 วัด ในเขตปกครองของอำเภอเมืองเจียงใหม่ ก่ำลังออกหนังสือแจ้งไปขอเมตต๋าหื้อทุกวัดได้จัดถุงยังชีพ วัดละห้าถุง ห้าชุด พร้อมกับปัจจัยต๋ามแต่จะหันสมควร เปื้อเฮาจะได้มารวบรวมไปในนามคณะสงฆ์อำเภอเมืองเจียงใหม่ โดยมีตุ๊ลุงในวัง ซึ่งดูแลฝ่ายสาธารณสงเคราะห์ของคณะสงฆ์อำเภอ ก็จะได้นำปากั๋นไป นัดหมายกั๋นไปเนาะ ก็นำเรียนแจ้งทุกท่านเน่อ เอาละเนาะ ตังบ้านตังจอง ใผจะอู้ ใผจะฮ่วมบุญกุศล ต๋อนนี้ก็เข้ามาได้เน่อ ยังมีโอกาส ยังมีเวลาอยู่ ตุ๊ลุงก็ต้องขอสุมาเน่อ มันจะได้ในหน้าเฟซอาจจะเหลียวไปเหลียวมา เพราะต้องเตรียมเอกสารตวย ใผจะฮ่วมตวยก็ได้เน่อ ต๋อนนี้โทรศัพท์เช็คดูละ เปิดเรียบร้อย ปี้หนานมีหยังเอ่ย แจ้งมาตังโทรศัพท์เอาดีกว่าเนาะ เพราะตุ๊ลุงบ่ได้อ่าน บ่ได้อ่านในอันนี้ ฮูปส่งมาก็บ่หันเน่อ มีก้าข่าวตะกากหลายเตื้อแล้ว ว่าจะแจ้งไปส่งหยังมาก็บ่ฮู้ มันอ่านบ่ได้ มีแต่กรอบ ไม่มีอะไรสักอย่าง ใผจะอู้ จะเอ่ย จะร่วมบุญกุศลตวยตุ๊ลุงก็เข้ามาได้เน่อ ของปี้หนานนิสม เตปิน หื้อลืมประกาศของเปิ้น เปิ้นร่วมบุญมา 500 บาท โอนมาเรียบร้อยละ ก็ต๋อนนี้ก็ได้ทั้งหมดทั้งมวลก็ประมาณ 20,000 กว่าบาท ตึงของคณะสงฆ์เนาะ ก็ยังเป๋นทานน้ำใจ๋เข้ามาได้เรื่อยๆ เน่อ เจริญปอน แฟนพันธุ์แท้ จะฮอมเปิ้นก่อเนี่ย แฟนพันธุ์แท้เนี่ย อู้กะม่วนนะ นมัสการครับ แฟนพันธุ์แท้ครับ ฮอมมาเหียสัก 2,000 เน่อ แฟนพันธุ์แท้ ขอบคุณอนุโมทนาบุญตวย อ้าว สายต่อไปเจริญปอนเน่อ ใผจะร่วมโมทนาบุญตวยซับน้ำต๋าผู้ประสบภัย ต๋อนนี้ก็ตางหน้าจอเฟซบุ๊กไลฟ์ไหลเข้ามาหลาย หลายท่านหลายคน ตะกี้ตั๊กตายไป เดี๋ยวก่อนเน่อ นางสาวจันทร์คำ แสงบุญ สาวนักจัด สาวแฟนพันธุ์แท้ ก่ำลังเข้ามา เอาว่าใดจันทร์คำ บ่มีก็แล้วไปก่ะแม่ บ่เป๋นหยัง ไม่ได้ซีเรียส ไม่มีใครโอนก็ไม่ต้องโอน ถ้ามีคนโอนก็โอน แล้วแต่มันจะได้ฮอม มันจะได้ฮอม บ่เป๋นหยังเน่อ จะไปซีเรียสมัน สาธุ อนุโมทนา แม่จันทร์คำ ใค่ฮอม บ่มีใผโอน แล้วแต่บุญเนาะ ถ้ามีคนโอนก็โอน บ่มีก็บ่เป๋นหยัง เจริญปอนต้อนรับญาติโยมศรัทธานาบุญ ตะกี้เข้ามากั๋นจัดหลายเน่อ โยมทองคำ ทิวงศ์คำ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ โยมแม่ครูเหรียญทอง จันที ต้าน ก็มีโยมน้าน้องคนเดิม โยมเพ็ญศรี สันทราย สาธุเน่อ อนุโมทนาบุญตวย ตุ๊ปี้ไกรสร วัดตาไคร้ ก่ำลังฮับชมอยู่ สาธุ อนุโมทนาบุญตวย เวลาก็เหลือแถมน้อยเดียวเน่อ ใก้จะหมดแล้ว ใผจะอู้จะเอ่ยจะจ๋าตวยตุ๊ลุงก็เข้ามาได้ 0817836540 แต่ว่าบ่ได้เปิดโทรศัพท์ วันนี้เปิดแล้ว 5 นาทีสุดท้าย ตุ๊ลุงฮ้างเวลาไว้หน่อย เพราะว่าวันนี้เผื่อญาติโยมมีจิตเจตนาศรัทธาอยากจะร่วมซับน้ำต๋าผู้ประสบภัย พระเจ้าพระสงฆ์เฮาก็หื้อฮอมได้เน่อ ในเขตอำเภอเมืองต๋อนนี้ก่ำลังแจ้งหนังสือไปทุกวัด ขอเมตต๋าได้จัดถุงยังชีพวัดละห้าถุง เป๋นอะหยังก็สุดแล้วแต่ตี้จะหันสมควร แล้วก็จะได้ส่งมารวมกั๋น แม่นวลสิริ หินเขียว ก่ำลังเข้ามา ไท้ลูกขวายก่ะ สาธุ อนุโมทนาบุญตวย ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุง เข้ามาเน่อ เจริญปอน พร้อมเพย์ พร้อมเพย์ ของตุ๊ลุงบ่เจ๊ ของตุ๊ เอาก็โอนเข้าบัญชีหื้อก่ะแม่ เลขบัญชีอะ เอาฟังจากโทรศัพท์เน่อ จะไปฟังจากวิทยุ ฟังจากโทรศัพท์ เอาจดเลย หมายเลขบัญชี 4230398580 โปรดฟังอีกครั้ง 4230398580 ธนาคารกรุงเทพเน่อ ชื่อบัญชีตุ๊ลุงนั่นน่ะ พระครูวิสิทธิ์ ศิลาภรณ์ แต่ว่าปิดเสียง ปิดโทรศัพท์กำแล้ว แม่อยู่ตี้ไหน ใผแม่หยังแน่ แม่หยัง อ๋อ แม่สายสุนี กันทวงศ์เนาะ เปิ้นแม่ฮอมเต้าใด ตุ๊ลุงได้จดบัญชี เดี๋ยวเน่อ ถ้าจด ตุ๊ลุงจดกำ แม่หยังก่อ แม่สายสุนี นามสกุล คัน คอควายเนาะ คัน วอแหวน งองู คอควายการันต์ หนองหอย 300 บาทเนาะ สาธุ อนุโมทนาเน่อ เจริญปอน สาธุ ขอบคุณกับโยมแม่สายสุนี กันทวงศ์ คันทวงศ์ หนองหอย ร่วมซับน้ำตาผู้ประสบภัย 300 บาทเนาะ ขอบคุณตวย เดี๋ยวขออนุญาตนำรายจื้อตึงตะวา ตึงวันนี้เนาะ เผื่อมันตกหล่นไปก็แจ้งเข้ามาเน่อ ตุ๊ลุงจะได้ดูแลฮับผิดชอบตวย ก็ตั้งแต่ตะวามาเนาะ ของใผตกหล่นจะใดก็แจ้งตุ๊ลุงกำเน่อ ขออนุโมทนาบุญ ขอบคุณกับโยมแม่จันทร์ศรี ปาละ ร่วมทำบุญ 100 บาท โยมปี้จันทร์เพ็ญ ปฐมเนติกุล 200 บาท โยมแม่อนง สุภรัตน์ สันต้นเผิ้ง ละปูน 500 บาท โยมแม่ยุพิน ชัยทิมา น้องแก้วหางดง ร่วมทำบุญ 200 บาท ต้านอาจ๋ารย์พระครูสุนทร จันทรวิมล วัดป่าสักงาม ลวงเหนือ ดอยสะเก็ด 300 บาท แม่พวงเพชร ใจเขื่อนแก้ว 120 บาท แม่สมฤทธิ์ นำพา ห้วยบง แม่แฝก 500 บาท แม่ถนอมศรี ด้วงอินทร์ 500 บาท แม่หลวงจันทรา ตันตรา ห้องเก่าม่วง ละปูน 200 บาท แม่สุพรรณา อิมัง ปะก้วย 200 บาท โยมแม่กิมเฮง แซ่เยา คุณโยมชัยยุทธ ผู้สว่าง 1,000 บาท แม่บัวผัน มูลไว 100 บาท ป้อศรี แม่เพียร ชัยพนัส ก่องขิง หางดง 300 บาท แม่บังอร เกตมณี 200 บาท โยมแม่ปราณี พยัคฆไคหพล 500 บาท แม่แปง ดาวเรือง สารภี 200 บาท แม่กุศล กาสุยะ 200 บาท โยมแม่บัวลอย คุณยศยิ่ง ป่าสักขวาง 300 บาท แม่อำพร เด็กหญิงปพิชยา ปนราชา 200 บาท โยมแม่วันเพ็ญ สุภาษา บ่อสร้าง 200 บาท แม่คำปัน วิชัยศรี หนองหาน 300 บาท ตางหน้าจอต๋อนนี้ ปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ดอยซิว ร่วมทำบุญเข้ามา 500 บาทนะ ปี้หนานอิสม เตปิน ปี้หนานอิสม เจ็ดสี ร่วมทำบุญ 500 บาท แล้วก็มีพระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระภาวนาธรรมาวิรัตน์ เจ้าคณะอำเภอเมืองเชียงใหม่ ร่วมทำบุญปัจจัย 10,000 บาท ข้าวสารแถม 50 ถุงใหญ่ แล้วก็มีหลวงป้อท่านพระครูสุวิมลธรรมรักษ์ เจ้าอาวาสวัดลอยเคราะห์ ร่วมทำบุญซับน้ำต๋าผู้ประสบภัย 3,000 บาท โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ บ้านวังสิงห์คำ ร่วมทำบุญ 1,000 บาท โยมประชิด โยมศรีพร ทนายสุธีทองทิพย์ 1,000 บาท โยมแม่อารีสดับ 100 บาท แม่สายสุนี กันทวงศ์ หนองหอย ล่าสุดนี้ 300 บาท นอกจากนั้นก็มีคุณโยมณัฐพจน์ จักรนรินทร์ บ้านสารปี ร่วมทำบุญ 300 บาท แล้วก็ฮ่วมเป๋นเจ้าภาพจุลกฐินสองก๋อง 2,000 บาท โยมบุญรัตน์ โยมจันทรา กาวิละ วังสิงห์คำ ร่วมทำบุญ 300 บาท โยมปี้จันทร์เพ็ญ ปฐมนิติกุล นี่ประกาศไปตะกี้ ร่วมทำบุญมา 200 บาท แล้วก็มีโยมป้อสุวรรณ อินใหญ่ โยมนายร้อยณัฐวุฒิ อินใหญ่ ร่วมทำบุญ 1,000 บาท แม่สนใจใหญ่ เจียงคำ พะเยา 200 บาท นอกจากนั้นก็มีคุณโยมเพ็ญศรี ถาอ้าย สันทรายน้อย นำเสื้อผ้าใหม่มาร่วมบริจาคสี่ถุงใหญ่ๆ ก็อนุโมทนาบุญขอบคุณตวยเน่อ มีเนาะ ตางบ้านตางจอง โทรศัพท์ วันนี้เช็คละ วันนี้ไม่ลืมเปิด มีเหตุสองสาย สาธุ อนุโมทนาบุญตวย เอาละ เวลาหมด หมดเวลาเนาะ หมดเวลา ก็ขอนำรายการจากไปก่อน ใผจะโมทนาบุญร่วมสมทบทุนทรัพย์น้ำตาผู้ประสบภัยตี้เจียงฮายแล้วก็เจียงใหม่ ก็สามารถแจ้งความจำนงเข้ามาได้เรื่อยๆ ตุ๊ลุงจะจดเอาลายหมายเอาจื้อ แล้วก็นำมาประชาสัมพันธ์หื้อทุกท่านได้โมทนา จะหมดเวลาแล้วนะ จะไปแล้วนะ เลยเวลาไปแล้วนะ อ่ะ เจริญปอน อาจ๋ารย์เจ้า แต่ว่าเอาผ้าไปบริจาค ลืมบริจาคสตางค์ตวยเจ้า โอนไปแล้วนะเจ้า โอนมากี่ล้าน โอนมา 5 ล้านเจ้า อ๋อ ปัจจัยเพิ่มเติม 500 เนาะ โอ้ ขอบคุณนักๆ เจ้า มาอู้ลืมไปเหีย ไม่จะทวงเหมือนกั๋นนะ สตางค์บ่ใส่กา กั๋วเปิ้นว่าหื้อ ปิ๊กบ้านมาแฟนถามว่า แล้วโอนตังค์ตู้ยัง โอ้ ลืมไป เป๋นหยัง ช่วงนี้มันง่าย โอนได้ เจ้า สาธุเน่อ บุญฮักษา บุญก๊ำบุญจู อยู่ดีมีสุข หิมากาคืนเน่อ สุขภาพสมบูรณ์แข็งแรง สาธุ ขอบคุณตวย โยมแม่เพ็ญศรี ถาอ้าย ตะวาเปิ้นเอาเสื้อผ้า ปะโถ มีหมดนะ ไซส์เดี่ยว ไซส์คู่ ทั้งไอ้ไซส์บิ๊ก XL XL มีหมดอะ ตุ๊ลุงว่าเล่นกะเดี๋ยวตุ๊ลุงจะเอาใส่แล้วก็ไลฟ์สดขายถ้าจะดี เอาสตางค์ไปจ้วย ร่วมทำบุญมาแหม 500 บาทเน่อ อนุโมทนาสาธุตวย เวลา เริ่มไอละ สุมห้าเน่อ อากาศมันเย็น ก็ขอนำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไปเน่อ วันนี้ตุ๊ลุงบ่ได้อยู่เน่อ แจ้งข่าววันนี้วันอาทิตย์ เผื่อญาติโยมจะมาหา เออ บ่ปะเมาะ แต่ถ้าบ่จ๋ำเพาะเจาะจง สมมุติจะนำของยำหยังมา หรือมีซองมีหยังมาฮ่วมบุญ ฝากไว้ตี้โยมตี้วัดได้เน่อ วันนี้เมืองงายมีศาสนกิจงานทำบุญของท่านพลเอกสุชาติ ผ่องพุทธ เปิ้นทำบุญหื้อศรีภรรยาเปิ้นตี้วัดป่าป๊าวนอก ฉันเพลเสร็จช่วงบ่ายมีงานศพตี้บ้านต้นงิ้ว ปุ้นน่ะ ประมาณ 3 โมงปุ้นน่ะ เข้าวัดนะ ก็เดี๋ยวมาบ่ปะจะมา เออ ไปไหนก็บอกนี่แหม ขอนำรายการจากไปก่อน ปะกั๋นใหม่วันต่อไปเน่อ ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง